ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެން އޭނަ ހަވަނަ އިނާމު ގޮތުގަ ދެއްވާނެ އެ އިނާމު. އެވަގުތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ގާތަށް ފޮނުވާނެ މީހަކު. އިނގޭތޯ؟ މީހަކު. މިސާލަކަށް އޭނަ އެ ހުރިހާ ވަގުތެއް ކަޑަތު ކުރީ އެއްވެސް އިންސާނަކު ނުފެނި. ކުއްލިއަކަށް އޭނަ އިންސާނެއް ފެނުނީމަ ކިހިނެއް ވާނެ؟ ވަރަށް ބޮޑަށް އޭނަ މި އުފާވާނެ. އުފާވެގެން އޭނަ ބުނާނެ، الوجه الذي يجيء بالخير. ތިބާގެ ތި މޫނަކީ އުފާވެރި ޚަބަރާގެން އަންނަ ފަދަ މީހެއްގެ މޫނެކޭ. އެއީ އެ މޫނުގެ އަލިކަން އިރުގެ އަލިކަން ފަދަވާނެ. އިނގޭތޯ؟ ހަމަ އެގޮތަށް އޭނަ ލައިގެން ހުންނާނެ އެންމެ ރީތި ހެދުން، އޭނަ ލައިގެން ހުންނަ ސެންޓާ އަތަރުގެ ވަސް މުޅި މީރުކަމުން މުޅި އެއްކަލަ މަރުވެފަވާ އަޅުގަނޑުމެންގެ އެކުވެރިޔާ ނުވަތަ އަޅުގަނޑުމެންގެ ބައްޕަ ނުވަތަ ހެޔޮލަފާ މީހާ އެގޮތަށް ސިފަވާނެ. އޭނަ އުފަލުން ބުނާނެ، من أنت؟ ތިބާއަކީ ކާކު ހެއްޔޭ؟ އަޅުގަނޑުމެން ކަށްވަޅުގެ އެކަނިވާ ވަގުތު ފޫހިފިލުވާދޭން ނާންނާނެ، އަޅުގަނޑުމެން ދެކެ އެންމެ ލޯބިވާ ކަމަށް ދައުވާ ކުރާ މީހުން ވެސް. ނުވެސް އާދެވޭ. ނުވެސް އާދެވޭނެ. އިނގޭތޯ؟ އެމީހުން އަޅުގަނޑު ކުރިންވެސް ބުނި ފަދައިން މި މަރުވިއްޔާ ޝަރަފުގަ މަރުވާނެ ބުނާ މީހާ ވެސް ދާނެ ކަށްވަޅުގެ ތުންފަތާ ހަމަޔަށް ގޮސް ވެދި ޖަހާފަ އަންނާނެ. އެނބުރި ގެޔަށް. ގެޔަށް އައިސް ދުވަސްކޮޅެއް ވީމަ، އަނބިމީހާ އެހެން މީހަކާ ކާވެނި ކުރާނެ. މި ދަރިން ޑޭޑީ ކިޔާނެ އެހެން މީހަކަށް. އޭނަ ގުލާނުކޮށް، އާދެ، އެއްކޮށް ހުރި މުދާތައް އެހެން މީހަކު މިލްކު ކުރާނެ. އޭނަ ކީއް ކުރާނީތޯ؟ އޭނަ އެއްކަލަ ނަމާދު އަޅާފަ ތަރިމުރި ޖެހި ތަނުގަ އެހެން މީހެކޭ ނިދާނެ. އިނގޭތޯ؟ މި އަޅުގަނޑުމެން ހާލަތަކީ. ދެން އެވަގުތު އޭނަ ބުނާނެ، أنا عملك الصالح. އަހަންނަކީ ތިބާ ދުނިޔެމަތީގަ ކުޅަ ޢަމަލުތަކެއް، ތިބާ ކުރި ނަމާދުތައް، ހިފި ރޯދަތައް، ދެއްކި ޒަކާތްތައް، ވި ޙައްޖުގެ މަތިވެރި އަޅުކަންތައް، ކީރިތި ޤުރުއާނުން ކިޔެވި އާޔަތްތައް، މީހުންގެ މުދާ ނުކައި ދޫކޮށްލާ، މީހުންގެ ޙައްޤުތަކަށް އިޙްތިރާމް ކުރީމަ އެދެވުނު މަތިވެރި ސަވާބެއް. އިނގޭތޯ؟ އެހެން އަނބިދަރިންނަށް ހެޔޮކޮށް ހިތުމުގެ މަތިވެރި ސަވާބެއް. މިކަހަލަ މި އޭނަ ދެން ދުނިޔެމަތީގަ އޭނަ ކުރެފައި ހުރިހާ ހެޔޮ ޢަމަލެއް އޭނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހެއްގެ ގޮތުގަ ދައްކަވާނެ. ދެން އެވަގުތު އޭނަ އެއްކަލަ މީހާ އުފަލުން ބުނާނެ، يا رب، ތިމަންނެ އަވަހަށް ޤިޔާމަތް ޤާއިމްކޮށްދެއްވާށޭ.